హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో అయితే మీకు కుకింగ్ ఉండబోతుంది. సో అది కూడా 2 రెసిపీస్, అవి కూడా నాన్ వెజ్ రెసిపీస్ ఉండబోతున్నాయి. అండ్ మనకి కార్తీక మాసం కూడా అయిపోయింది అండ్ అందరికీ ఇప్పుడు వింటర్ కాబట్టి, అండ్ ఇంకా కొన్ని స్టేట్స్లో అయితే మంచిగా స్నో కూడా పడుతుంది, ఫుల్గా స్నో స్ట్రోమ్స్. సో అలాంటప్పుడు ఇంకా బయటకు కూడా వెళ్ళలేము, మంచిగా ఇంట్లో కూర్చొని ఏదైనా మంచి రెసిపీస్ చేసుకొని వెబ్ సిరీస్ లేకుంటే ఏదైనా సినిమాలు చూసుకుంటూ ఉండడమే కదా, బయటకు కూడా వెళ్ళడానికి ఉండదు అంత పెద్దగా. సో ఈ టైంలో మంచిగా ఎంజాయ్ చేయొచ్చు ఫుడ్ విషయంలో అయితే. సో దానికోసం అని చెప్పి నేనైతే ఒక మంచిగా నాన్ వెజ్ రెసిపీస్ ఒక 2 చూపించబోతున్నాను ఇప్పుడు మీకు. అండ్ మంచి చల్లగా ఉన్నప్పుడు కొంచెం వేడిగా పకోడీ తింటే బాగుంటుంది కదా. సో అందుకని మీకు ఈరోజు అయితే ఒక్క పకోడీ చూపించబోతున్నాను. అండ్ దాంట్లో కూడా నాన్ వెజ్ పకోడీ చెప్పిన కదా, చికెన్ పకోడీ చూపించబోతున్నాను. అండ్ ఇంకొకటి చికెన్ పికిల్ చూపించబోతున్నాను. సో చికెన్ పికిల్ ఏంటి అంటే, మనకి సమ్మర్లో ఏంటంటే కొంచెం ట్రై చేయడానికి ఇబ్బంది పడతారు కదా, పికిల్స్ ఎక్కువ తినొద్దని చెప్పి. సో అట్లాంటి వాళ్ళకి అంటే ఇబ్బందిగా ఫీల్ అయ్యేటోళ్ళు ఏంటంటే ఈ వింటర్లో కొంచెం ట్రై చేయొచ్చు సో పికిల్స్. సో అది అందుకని చెప్పి నేనైతే ఇప్పుడు 2 నాన్ వెజ్ రెసిపీస్ చూపించబోతున్నాను. అండ్ దాంట్లో మాకైతే అసలు చికెన్ పికిల్ అయితే మేము ఎప్పటి నుంచో పెట్టుకుందాం అని చెప్పి అసలు డిలే చేస్తూనే ఉన్నాము. ఒక కొంచెం స్టోరీ కూడా ఉండే. యాక్చువల్గా అయితే అసలు ఎట్లా అంటే మా హస్బెండ్ పెళ్ళిగా ముందుకు మా అత్తయ్య పంపించినప్పుడు బ్యాచిలర్స్ ఉంటారు కదా. సో అప్పుడైతే అందరూ ఏదో 4 షేర్ చేసుకొని 5 షేర్ చేసుకొని తింటారు కాబట్టి ఫట్మన్ అయిపోయేదంట. అండ్ తనకి ఇష్టం బాగా. సో ఇప్పుడు మేము ఇండియా నుంచి వచ్చినప్పుడు కొంచెం తెచ్చుకున్నాము, అంటే ఒక 1/2 kg అలా తెచ్చుకున్నప్పుడు మేము ఇల్లు మారిపోయినాం అనమాట. ఇల్లు మారిపోయే టైంలో అప్పుడు షిఫ్ట్ చేసుకున్నాం. అన్నీ బాగానే వచ్చినాయి కానీ అది ఒక్కటి ఎట్లా మిస్ అయిందో మాకు అస్సలు అర్థం కాలేదు. మొత్తం అంటే చేంజ్ అయినాక ఇల్లు అక్కడ చేంజ్ అయిన ఇల్లు చూసుకున్నాం, ఇక్కడ చూసుకున్నాం, అన్నీ ఉన్నాయి, ఏది మిస్ అవ్వకుండా. అది ఒక్కటి మాత్రం ఎట్లా మిస్ అయిందో అస్సలు అర్థం కాలేదు. అప్పుడు అనిపించింది అనమాట, అసలు ఎప్పుడు రాలేదు ఇది అని చెప్పి. అప్పటి నుంచి సరే మళ్ళీ చేసుకుందాం అని ఒక 1 year నుంచి అనుకుంటే మొత్తానికి ఇప్పుడు కుదిరింది. సో ఇప్పుడైతే ఫైనల్గా చేయబోతున్నాం మనము. మీకు కూడా చూపించబోతున్నాను నేను. సో ఫస్ట్ అయితే మీకు చికెన్ పికిల్ చూపిస్తాను, దాని తర్వాత మనకి చికెన్ పకోడీ కూడా చూపిస్తాను. అండ్ దానికన్నా ముందు మన ఛానల్ ఎవరైనా ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకోకుంటే అండ్ ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. దెన్ మీకు ఆల్ నోటిఫికేషన్స్ వస్తాయి కాబట్టి అన్ని వీడియోస్ చూసేయచ్చు. సో ఇప్పుడైతే మనం స్టార్ట్ చేద్దాం. ఈ 2 రెసిపీస్ మీ అందరికీ చాలామందికి తెలుసు అనుకోండి, బట్ నేను ఎలా చేస్తాను అనేది తెలియదు కదా. సో అదే ఇప్పుడు చెప్తాను ఇక్కడ. అండ్ నేను ఫస్ట్ పికిల్ కోసం అయితే బోన్లెస్ చికెన్ తీసుకొని దాన్ని చిన్న పీసెస్ లెక్క కట్ చేస్తున్నాను. కొందరు ఏంటంటే ఇంకా కంప్లీట్ బోన్తో కూడా పెడతారు. సో అలా చేసినా కూడా బాగుంటుంది. సో అది కూడా ఇంకా డిఫరెంట్ టేస్ట్ అనమాట బోన్స్తో కూడా. అయితే ఇక్కడ నేనైతే బోన్లెస్ తీసుకొని చిన్న పీసెస్ కట్ చేస్తున్నాను. మరీ పెద్ద పీసెస్ అట్లా కాకుండా, మరీ చిన్న పీసెస్ కాకుండా అట్లా కట్ చేస్తున్నాను. ఒక 1/2 kg చికెన్ తీసుకొని అండ్ ఇట్లా కట్ చేసిన తర్వాత దాంట్లో కొంచెం పసుపు అండ్ కొంచెం సాల్ట్ వేసి ఒకసారి అలా కలిపేసుకొని దెన్ వాష్ చేసుకోవాలి. సో అందులో ఏమన్నా ఉన్నా కూడా, అంటే పికిల్కి కదా చాలా డేస్ పెట్టుకుంటాం కాబట్టి, అట్లీస్ట్ ఒక 1 month అన్న పెట్టుకుంటాం కాబట్టి, సో దాన్ని కొంచెం పసుపుతో అట్లా కడుక్కున్న తర్వాత స్ట్రైనర్లో పెట్టాలి. ఆ వాటర్ అంతా డ్రైన్ అయిపోతాయి కదా. సో దెన్ కొంచెం ఆయిల్ తీసుకొని వాటిని అన్నిటిని ఫ్రై చేసుకోవాలి. మరీ ఎక్కువ ఆయిల్ వేయాల్సిన అవసరం లేదు. అట్లీస్ట్ కొంచెం అలా మునిగే వరకు, ఆ పీసెస్ అనేది కొంచెం వెళ్ళే వరకు పెట్టేసి వాటిని ఫ్రై చేసుకోవాలి. అలా ఒకసారి పట్టకుండా కొంచెం ఫ్రై చేసుకొని సరిపోతుంది. అండ్ ఈ పీసెస్ని ఏంటంటే మరీ గట్టిగా ముందే ఫ్రై చేసేటప్పుడే గట్టిగా కాకుండా అండ్ మరీ మెత్తగా కాకుండా కొంచెం ఒక 80% వరకు అట్లా ఫ్రై చేసుకోవాలి. ఎందుకంటే గట్టిగా ఫ్రై చేసుకున్నాం అనుకోండి, మళ్ళీ మనము కారం అవన్నీ మ్యారినేషన్ చేసిన తర్వాత వాటికి పట్టేసి ఇంకా పీస్ గట్టిగా అవుతుంది. అప్పుడు తినేటప్పుడు చాలా గట్టిగా ఉంటుంది. సో అందుకని మరీ గట్టిగా కాకుండా కొంచెం నార్మల్గా ఫ్రై చేసుకొని పెట్టుకోవాలి. సో దాంట్లోకి ఏంటంటే ఇప్పుడు మనం నాన్ వెజ్ పికిల్ చేస్తున్నాం కాబట్టి ఈ జింజర్ గార్లిక్ పేస్ట్ అనేది మనము అంటే ఆల్రెడీ రెడీగా పెట్టుకునేది కాకుండా ఇట్లా ఫ్రెష్గా వేస్తే బాగుంటుంది నాన్ వెజ్లకి. ఇంకా అందులోకి పికిల్కి అయితే కంపల్సరీగా ఇలా కొంచెం అప్పటికప్పుడు చేసుకొని వేసుకోవాలి. అండ్ బై ద వే ఈ రోలు వచ్చేసి నేను మార్షల్స్లో తీసుకున్నాను. సో నాకు ఇంతకుముందు వుడ్ ఉండే కానీ, సో ఇంకా ఇది కూడా ఒకటి కావాలని చెప్పి తీసుకున్నా. అండ్ బాగా పనిచేస్తుంది కూడా. అండ్ దాని తర్వాత దీనికి మసాలా అయితే నేను ఇప్పుడు మళ్ళీ రెడీ చేసుకుంటున్నాను. సో ఆల్రెడీ రెడీగా ఉన్నది కాకుండా ఫ్రెష్గా రెడీ చేసుకుంటున్నాను. దానికోసం కొంచెం ధనియాలు, దాల్చిన చెక్క, లవంగాలు అండ్ ఇలాచి, ఆవాలు 1 స్పూను అండ్ జీలకర్ర, కొన్ని మెంతులు,
అవి వేసి కొంచెం అలా ఫ్రై చేసుకున్న తర్వాత నేను వాటిని గ్రైండ్ చేసుకున్నాను. మనకేంటంటే నేను ఇండియా నుంచి తెప్పించుకున్నా కదా మిక్సీ గ్రైండర్. సో దాంట్లోనే చేస్తున్నా. ఇక్కడ వాటిలలో అంత మెత్తగా అయితే అవ్వవు స్పైసెస్, అందుకని నేను అవి ఇండియా నుంచి తెప్పించుకున్నా. సో దాంట్లోనే గ్రైండ్ చేసుకున్నా. దాని తర్వాత ఇప్పుడు నేను వాటిని పోపు కోసం అని చెప్పి ఇంకా నేను ఏదైతే చికెన్ పీసెస్ ఫ్రై చేసినానో అదే ఆయిల్ మళ్ళీ యూజ్ చేస్తున్నాను. మళ్ళీ మనం సపరేట్గా వేరే ఆయిల్ ఏం వాడాల్సిన అవసరం లేదు. సో అదే ఆయిల్లో నేను జింజర్ గార్లిక్ పేస్ట్ దంచుకున్నా కదా, సో ఆ పేస్ట్ని దాంట్లో వేసి కొంచెం ఫ్రై చేస్తున్నా. సో ఆ పేస్ట్ ఏంటంటే కొంచెం ఫ్రై అయిన తర్వాత మనము ఫ్రై చేసుకున్న పీసెస్ని దాంట్లో వేయాలి. సో అది కూడా అలా అలా కొంచెం తిప్పుకున్న తర్వాత ఏదైతే గ్రైండ్ చేసిన మసాలా ఉంటుందో ఆ మసాలా పౌడర్ మొత్తం దాంట్లో వేసేసి అది కూడా కొంచెం ఇలా ఒకసారి కలుపుకున్న తర్వాత నెక్స్ట్ దాంట్లో కారం పొడి వేస్తున్నా నేను, మిర్చి పౌడరు. అది ఏంటంటే నేను ఒక 3 టేబుల్ స్పూన్స్ అయితే వేసిన. ఆ పౌడర్ మన కారం స్పైసీనెస్ని బట్టి మనం యాడ్ చేసుకోవాలి. సో అది మీ కారం స్పైసీనెస్ అండ్ ఎంత వేయాలనేది మీ స్పైసీకి తగ్గట్టుగా వేసుకోవచ్చు. అండ్ దెన్ నేను ఒక 2 టేబుల్ స్పూన్స్ సాల్ట్ వేసుకున్నా. అండ్ కావాలంటే కొంచెం తర్వాత లాస్ట్లో అయినా తక్కువ ఉంటే కలుపుకోవచ్చు, ఏం కాదు. అండ్ అది దించిన తర్వాత స్టవ్ మీదకి వెళ్ళి నేను ఒక పెద్ద లెమన్ ఒకటి స్క్వీజ్ చేసుకున్నాను. అండ్ చిన్న లెమన్స్ అనుకోండి 2 స్క్వీజ్ చేసుకోవాలి. ఇదైతే మస్ట్, అస్సలు మర్చిపోకూడదు. దీంతోనే కరెక్ట్ టేస్ట్ వస్తుంది. సో నేను లాస్ట్లో అట్లా చేసుకున్న తర్వాత దాన్ని ఒకసారి అంటే లెమన్ జ్యూస్ వేసుకున్న తర్వాత ఒకసారి కలిపేసుకున్నా. అంతే, మన చికెన్ పికిల్ అయిపోయింది, కోడి పచ్చడి అయిపోయింది. సో దీన్ని ఇంకా మనము జార్లోకి, ఏదైనా గ్లాస్ జార్లోకి షిఫ్ట్ చేసుకోవచ్చు. బట్ నేనంటే థంబ్నెయిల్ కోసం ఇలా స్టైల్గా ఒక ప్లేట్లో పెట్టిన. దాని తర్వాత జార్లోకి షిఫ్ట్ చేసుకున్నా. అండ్ షిఫ్ట్ చేసుకున్న తర్వాత వెంటనే టేస్ట్ కూడా చూసేసినాం అనుకోండి, చాలా బాగా వచ్చింది. సో అది చికెన్ పికిల్ బాగుంది కదా, మాకైతే సూపర్ టేస్టీగా వచ్చింది. అండ్ నేను ఇండియాలో ఆల్రెడీ ఒక 2-3 టైమ్స్ పెట్టినా కాబట్టి ఆ ఎక్స్పీరియన్స్తో ఈజీగా పెట్టేసిన. బాగుంది, అండ్ మీరు కూడా ట్రై చేసి చూడండి. అండ్ ఇప్పుడైతే మన చికెన్ పకోడీ ట్రై చేద్దాము. అండ్ కోడి పకోడీ సో అదేంటంటే మేము ఇప్పుడేం చేయలేదు, యాక్చువల్గా నేను చాలా డేస్ బ్యాక్ షూట్ చేసిన అది అప్పుడు మేము చేసుకున్నప్పుడు. సో అదే రెసిపీని మీకు ఇప్పుడు చూపిస్తాను. సో మిస్ అవ్వకుండా చూడండి. అండ్ ఇక్కడ కూడా నేను బోన్లెస్ చికెన్ తీసుకొని దాన్ని చిన్న చిన్న పీసెస్ కట్ చేసుకున్నా. అండ్ సేమ్ మనము బోన్ కూడా తీసుకోవచ్చు వీటికి, సో నో ప్రాబ్లం. అండ్ నేను వీటిలో కొంచెం కారం వేస్తున్నాను ఫస్ట్ అయితే. దాని తర్వాత ధనియాల పొడి అండ్ గరం మసాలా, దాంట్లోనే కొంచెం జింజర్ గార్లిక్ పేస్ట్ గ్రైండ్ చేసుకొని పెట్టుకున్నది, పకోడీ కాబట్టి కొంచెం మెత్తగా గ్రైండ్ చేసింది వేసుకోవాలి. అండ్ సాల్ట్, సన్నగా కట్ చేసుకున్న కొత్తిమీర. దాని తర్వాత ఒక ఎగ్ బ్రేక్ చేసి వేస్తున్నా, ఎందుకంటే మనకి ఆ స్పైసెస్ అన్ని దానికి కరెక్ట్గా పట్టుకుంటాయి కదా. దాని తర్వాత ఒక 2 స్పూన్స్ నేను కార్న్ఫ్లోర్ వేస్తున్నా. నెక్స్ట్ కరివేపాకు మాత్రం మస్ట్. అండ్ పకోడీలో ఇది ఉంటేనే మంచి టేస్ట్ వస్తుంది, సో ఉంటే మిస్ చేయకండి. సో అది వేసుకున్న తర్వాత నేను ఒక 2 అంటే లెమన్ జ్యూస్ స్క్వీజ్ చేసుకొని ఒక 2 అవర్స్ పక్కన పెట్టేసుకున్నాను. 1 అవర్ 2 అవర్స్ అంటే వెంటనే చేసిన దానికన్నా కొంచెం ఒక 1 అవర్ 2 అవర్స్ పక్కన పెట్టుకుంటే ఆ మసాలా పడుతుంది కాబట్టి టేస్టీగా ఉంటుంది. దాని తర్వాత ఆయిల్ హీట్ అయిన తర్వాత కొంచెం సపరేట్గా పీసెస్ని అలా వేసుకొని ఫ్రై చేసుకోవాలి. అండ్ వీటిని ఫ్రై చేసేటప్పుడు ఏంటంటే ఒకేసారి హై ఫ్లేమ్లో అట్లా పెట్టకుండా కొంచెం మీడియం టు హై పెట్టి ఫ్రై చేసుకుంటే ఏంటంటే లోపల ఉడకదు కదా. సో అట్లా మీడియం టు హై పెట్టి ఫ్రై చేసుకోవాలి. దాని తర్వాత నేను కొంచెం పొడవుగా కట్ చేసిన గ్రీన్ చిల్లీ అండ్ కరివేపాకు మళ్ళీ ఫ్రై చేసుకొని మనము ఏదైతే పకోడీ చేసినామో దానిపైన వేసుకుంటే సూపర్ టేస్టీ వస్తుంది మనకి. ఇంకా అంటే పకోడీతో పాటు ఆ మిర్చి కూడా కారం ఉండదు, దాంతో తినేసేయచ్చు. అండ్ కరివేపాకు టేస్ట్ కూడా బాగుంటుంది. అంతే, రెస్టారెంట్ స్టైల్ పకోడీ రెడీ. సో అది కోడి పకోడీ రెసిపీ. అండ్ మేము వర్షం పడ్డప్పుడు లేకుంటే వింటర్లో అయితే మంచిగా ట్రై చేసేదాన్ని, ఇండియాలో ఉన్నప్పుడు అయితే. ఇక్కడికి వచ్చినాక అయితే అట్లీస్ట్ ఒక 2 టైమ్స్ చేస్తుంటా అంతే. సో మీరు కూడా ఈ వింటర్లో ఎంజాయ్ చేయండి మంచిగా చేసుకొని, నాన్ వెజ్ అండ్ అందులో చికెన్ పకోడీ చేసుకొని. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ 2 రెసిపీస్ మీకు నచ్చాయి అనుకుంటున్నాను. ఇన్ కేస్ మీకు నచ్చినట్టయితే లైక్, షేర్
అండ్ కమెంట్ చేయండి. అలాగే మన ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకున్నట్టయితే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే మీకు అన్ని నోటిఫికేషన్స్ వస్తాయి కాబట్టి అన్ని వీడియోస్ చూసేయచ్చు. సో అంటిల్ దెన్ కీప్ స్మైలింగ్ అండ్ కీప్ వాచింగ్. నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.